ខ្ញុំមានបារោខ្លួនខ្ញុំខ្ញុំមានស្គ្រីបខ្លួនខ្ញុំ They threaten to hit me to assault me បាទសូមជម្រាបសួរប្រិមិត្តរបស់ VOA សូមស្វាគមន៍មកកាន់កម្មវិធី Primary Sources ប្រភពច្បាស់ការនៅក្នុងការពិភាក្សានៅពេលនេះខ្ញុំអញ្ជើញកញ្ញាសេងធីរីដែលជាមេធាវីនិងជាសកម្មជនសិទ្ធិមនុស្សដែលកំពុងតស៊ូទាមទារសិទ្ធិមនុស្សនិងសិទ្ធិសេរីភាពនៅក្នុងប្រទេសកម្ពុជាកញ្ញាសេងធីរីក៏មានជាប់ពាក់ព័ន្ធនឹងការចោទប្រកាន់ពាក់ព័ន្ធនឹងដំណើរវិលត្រឡប់របស់លោកសំរងស៊ីកាលពីឆ្នាំ2019ផងដែរបាទហើយសំណុំរឿងនេះកំពុងតែស្ថិតនៅក្នុងតុលាការនៅរាជធានីភ្នំពេញហើយកញ្ញាសេងធីរីបានធ្វើការតស៊ូមតិជាច្រើនដូច្នេះខ្ញុំអញ្ជើញកញ្ញាសេងធីរីចូលមកពេលនេះដើម្បីបកស្រាយពីសំណុំរឿងរបស់កញ្ញាដោយផ្ទាល់ផងក៏ដូចជាដើម្បីបង្ហាញអំពីគោលបំណងនៃការតស៊ូមតិដើម្បីសិទ្ធិសេរីភាពនៅក្នុងប្រទេសកម្ពុជានិងឧបសគ្គនានាផងដែរបាទកញ្ញាសេងធីរីសូមជម្រាបសួរបាទសូមជម្រាបសួរលោកកំសែងម៉ាញ់កំសែងហើយសូមជម្រាបសួរបងប្អូនជនរួមជាតិជាទីគោរពនិងរាប់អានបាទសូមអរគុណកញ្ញាច្រើនដែលចូលមកពិភាក្សាជាមួយនឹង VOA នៅក្នុងកម្មវិធី Primary Sources នេះបាទជាបឋមខ្ញុំចង់ឲ្យកញ្ញាបញ្ជាក់បន្តិចមើលថាបច្ចុប្បន្ននេះកំពុងតែធ្វើការតស៊ូមតិនឹងខ្លាំងណាស់បាទដោយប្រើរូបភាពផ្សេងផ្សេងគោលបំណងយ៉ាងម៉េចទៅក្នុងការប្រឹងប្រែងតស៊ូយ៉ាងនេះនៅក្នុងពេលបច្ចុប្បន្ននេះបាទខ្ញុំចង់ឆក់ឱកាសឆ្នាំ2022នេះនៅក្នុងការដាស់តឿនអារម្មណ៍របស់សាធារណជនពិសេសសាធារណជននៅក្រៅប្រទេសបណ្ដាញដែលខ្ញុំមានជាអន្តរជាតិប៉ុន្តែបងប្អូនជនរួមជាតិខ្មែរយើងដែរនៅក្នុងប្រទេសនៅជាប់នៅតំបន់អាស៊ីនិងតាមដាននៅប្រទេសផ្សេងផ្សេងទៀតដែលកំពុងយល់អំពីឱកាសមាសជាឆ្នាំ2022នេះដែលអាស៊ានដែលកម្ពុជាកាន់វិញជាប្រធានអាស៊ានបានចឹងវាតេតិនជាមួយករណីតឡាការតឡាការរបស់ខ្ញុំផងហើយខ្ញុំឆ្លៀតឱកាសនឹងនៅក្នុងការដាស់តឿននៅក្នុងតេទៀងអារម្មណ៍របស់សាធារណជនទាំងអន្តរជាតិទាំងប្រជាជនខ្មែរនៅក្នុងប្រទេសក្តីនៅក្រៅប្រទេសក្តីបាទសូមអរគុណកញ្ញាច័ន្ទខ្ញុំឃើញប្រើរូបភាពជាច្រើនដូចជាមានការកោសក់មានការស្លៀកពាក់ជាតួអង្គអប្សរាមានការស្លៀកពាក់ជាអ្នកទោសនៅក្នុងពន្ធនាគារស្ដាប់ផងហើយមានការដាក់ខ្នោះគ្នាផងអាចបញ្យល់បានទេពីការប្រើវិធីផ្សេងផ្សេងគ្នាតើវាមានអត្ថន័យយ៉ាងម៉េចនៅក្នុងការតស៊ូមតិនេះបាទសំខាន់ជាងគេនៅក្នុងការគូសបញ្ជាក់នៅក្នុងការរំលឹកឡើងវិញថាតឡាការនេះជាតឡាការសំដែងអ្វីដែលយើងឃើញមើលទៅដូចរូបភាពតឡាការប៉ុន្តែជាការសំដែងពីពួកពីព្រោះនេះជាការរៀបចំដោយអ្នកនយោបាយនិពន្ធដោយអ្នកនយោបាយជារឿងនិពន្ធដោយអ្នកនយោបាយតួអង្គផ្សេងផ្សេងទៀតគេសំដែងតាមប្រោពីការបញ្ជាពីអ្នកនយោបាយប៉ុន្តែមកពីគេតម្រូវគេជំរុញឲ្យខ្ញុំចូលសំដែងហើយខ្ញុំសំដែងតាមបែបខ្ញុំពីព្រោះខ្ញុំអត់មានអ្នកណាគេអាចបញ្ជាខ្ញុំបានទេបានចឹងនៅក្នុងការស្លៀកពាក់ខ្ញុំចង់ដាស់តឿនឬខ្ញុំចង់រំលឹកគូបញ្ជាក់ឡើងវិញអ្វីដែលបងប្អូនដឹងទាំងអស់គ្នាហើយថានេះជាការសំដែងជារឿងសំដែងនយោបាយបានចឹងពេលយើងសំដែងខ្ញុំនឹងចូលរួមប៉ុន្តែរូបភាពខ្ញុំចង់ឲ្យបងប្អូនចង់ចាំជានិច្ចថានេះជាការសំដែងផ្នែកនយោបាយគុំយើងថាអូនេះជាការសំដែងប៉ុន្តែយើងចេះតែឲ្យគេទាញទៅឆ្វេងទៅឆ្វេងទៅឆ្វេងប្រើភាសាច្បាប់ចេះតែល្អិតថែមល្អិតថែមដែរអត់មានន័យចុងក្រោយបានចឹងខ្ញុំចង់ដាស់តឿនអារម្មណ៍ឲ្យបងប្អូនមករឿងស្នូលវិញថានេះជាការសំដែងជាការដាស់តឿនជាការនឹកជាការរំលឹកអំពីស្នូលរឿងស្នូលជារឿងសំដែងជាល្ខោននយោបាយដែលគេជំរុញឲ្យខ្ញុំដើរជួយហើយប៉ុន្តែខ្ញុំមានសេរីភាពនៅក្នុងសម្ដែងតាមតួតាមប្រូរបស់ខ្ញុំបាទខ្ញុំនឹងត្រឡប់មកករណីដោយផ្ទាល់សំណុំរឿងរបស់កញ្ញាសេងធីរីនៅពេលបន្តិចទៀតប៉ុន្តែឥឡូវនេះខ្ញុំចង់ឲ្យកញ្ញាសេងធីរីបង្ហាញពីបញ្ហាប្រឈមនៅក្នុងការតស៊ូមតិដើម្បីសិទ្ធិសេរីភាពនឹងការបញ្ចេញមតិនេះតើជួបបញ្ហាយ៉ាងម៉េចខ្លះ
ហើយតើស្ថានភាពពេលបច្ចុប្បន្នតាមកញ្ញាដែលរស់នៅក្នុងប្រទេសកម្ពុជានឹងដោយផ្ទាល់នឹងយ៉ាងម៉េចពីព្រួយនៅខាងក្រៅនេះគឺយើងបានឃើញនៅរបាយការណ៍ដែលបង្ហាញនៅរូបភាពមិនល្អទេបាទខ្ញុំបានធ្វើកិច្ចការនៅក្នុងសង្គមស៊ីវិលតាំងពី2005ប៉ុន្តែខ្ញុំស្គាល់សភាពការកម្ពុជាជាក់ស្ដែងនៅក្នុងការចូលរួមមកវិញតាំងពី1995ពេលមានគណៈបកលទ្ធិប្រជាធិបតេយ្យជាក់ស្ដែងដំបូងគេក្រោយអ៊ុនតាក់ជាដឹកនាំដោយលោកសាំរ៉ាន់ស៊ីបានចឹងខ្ញុំយល់អំពីសង្គមអំពីផ្នែកនយោបាយជ្រាលជ្រៅហើយខ្ញុំឃើញថាយើងមានបញ្ហាយូរហើយមិនមែនតែថ្មីថ្មីនេះទេប៉ុន្តែបញ្ហានៅក្នុងរយៈពេល10ឆ្នាំនេះជាបញ្ហាគ្រោះថ្នាក់គ្រោះថ្នាក់អាចប្រៀបធៀបដូចសម័យពេលយោធាយួនគ្រប់គ្រងឬយើងអាចថាដូចសម័យខ្មែរក្រហមប៉ុន្តែយើងដឹងអំពីសម័យខ្មែរក្រហមហើយទាំងពីរសម័យទាំងពីរនឹងជាភាពគ្រោះថ្នាក់ដែលអាចបញ្ចប់ជីវិតជាតិយើងទាំងមូលតែម្ដងបានជាងយើងកំពុងប្រឈមជាមួយភាពគ្រោះថ្នាក់ធ្ងន់ធ្ងរបែបនេះសប្តាហ៍ថ្ងៃនេះចាប់ដើមតាំងពី2012ថៃបានញឹមលើកចែងឆ្នាំ2012យើងឃើញថាចិនមករុកចូលមកបង្ហាញខ្លួនជាការជ្រៀតជ្រែកនៅក្នុងកម្ពុជាដោយពេញភ្នែកយើងតែម្ដងពិសេសពេលការនងកម្ពុជាកាន់វេនអាស៊ានហើយនៅក្នុងប្រវត្តិអាស៊ានលើកទី1ដែលគេអាចឃើញពីមុនមកចិនបានបញ្ជាឲ្យកម្ពុជាដែលជាប្រធានអាស៊ាននៅក្នុងឆ្នាំ2012នឹងអត់ឲ្យចេញសេចក្តីថ្លែងការណ៍រួមលើកទី1នៅក្នុងប្រវត្តិអាស៊ានដែលបានបង្កើតតាំងពីឆ្នាំ1967មកបានចឹងអស្ចារ្យមែនទែនតាំងពី2012មកដល់សប្តាហ៍ថ្ងៃនេះចិនជាមហាអំណាចខូខើដែលពិភពលោកកំពុងព្រួយបារម្ភកំពុងប្រើកម្ពុជាជាជំហាននៅជាសមរភូមិនៅក្នុងការប្រយុទ្ធជាមួយលោកសេរីទាំងមូលតែម្ដងធ្វើឲ្យខ្ញុំចាប់អារម្មណ៍ធ្វើឲ្យយើងទាំងអស់គ្នាចាប់អារម្មណ៍ហើយព្រួយបារម្ភអំពីការត្រឡប់ទៅសម័យខ្មែរក្រហមវិញការត្រឡប់ទៅភាពកុម្មុយនីសដោយខ្មែរក្រហមផងបន្ទាប់មកដោយយោធាយួនឈ្លានពានបានជាងយើងកំពុងគ្រោះថ្នាក់នៅក្នុងភាពអាសន្នតែម្ដងបានជាងយើងធ្វើឲ្យខ្ញុំដាស់តឿនអារម្មណ៍ខ្ញុំឲ្យចូលរួមដោយសកម្មវិញមែនទែនមុនដំបូងខ្ញុំគិតថាអូមានអ្នកនយោបាយហើយដែលខ្ញុំឯងនៅក្នុងការប្រឆាំងដែលខ្ញុំគាំទ្រជាគណៈបកសង្គ្រោះជាតិជាលោកសំរានស៊ីជាលោកស្រីមូសុខួរប៉ុន្តែមកពីឥឡូវគាត់អវត្តមានហើយក្រមានសម្លេងបែបខ្ញុំដែលមានសិនជាតិ2ដែលមានការការពារក្នុងមួយកម្រិតមួយឯងធ្វើឲ្យខ្ញុំចូលដោយសកម្មបែបនេះមកពីឃើញភាពគ្រោះថ្នាក់បាទអញ្ចឹងបានន័យថាការប្រយុទ្ធចម្បងរបស់កញ្ញាសេងធីរីគឺជាមួយនឹងកុម្មុយនីសិននិងលទ្ធិកុម្មុយនីសិនដែលកំពុងសាបព្រោះទៅលើកម្ពុជាមិនមែនទៅសំខាន់ទៅលើបុគ្គលណាមួយនោះទេជាក់ស្ដែងឥឡូវចិនកំពុងប្រើកម្ពុជាជាសមរភូមិនៅក្នុងការប្រយុទ្ធបានជាងពិភពលោកទាំងមូលពិសេសលោកសេរីនិមិត្តរូបដោយសហរដ្ឋអាមេរិកកំពុងបង្វែរមើលមកអាស៊ីទាំងមូលមកពីវត្តមានចិនមកពីមហាអំណាចចិនដែលកំពុងគេគិតថាឈ្លានពានហើយគេព្រួយបារម្ភអំពីកោះតៃវ៉ាន់ផងគេព្រួយបារម្ភអំពីភូមាផងគេព្រួយបារម្ភអំពីកម្ពុជាផងមកពីគេយល់អំពីភាពភ័យស្រួយរបស់កម្ពុជានៅក្នុងការបើកឱកាសឲ្យចិនឈ្លានពានពិសេសផ្នែកយោធាហើយយើងដឹងហើយនៅកោះកុងហើយនៅរៀមអីមានយោធាចិនដែលកំពុងរៀបចំធ្វើជាមូលដ្ឋាននៅកន្លែងនោះបាទសូមអរគុណច្រើនប៉ុន្តែការតស៊ូរបស់កញ្ញាខ្ញុំពិនិត្យមើលទៅដូចជាថារូបភាពលក្ខណៈផ្ទាល់ខ្លួនច្រើនមានអ្នកចូលរួមខ្លះខ្លះដែរដែលជាសកម្មជនកន្លងមកតស៊ូលើបញ្ហាច្រើនផ្សេងផ្សេងជាពិសេសជុំវិញនឹងបញ្ហាសិទ្ធិមនុស្សហ្នឹងដូច្នេះតើផលថាវិជ្ជមានឬក៏ផលប៉ះពាល់
ได้อาจนึงดอสไลปัญหาตอนนี้มีนตมพมปนาได้บ่าปัญหายังทุ่มเหมือนแต่ให้อุปสรรคยังนำมุกยังเจียมอุปสรรคสหายปัญไตเอาแต่เมียนอุปสรรคเมียนโอกาสให้ให้ประชาชนบางยังอธิบายตอบแต่อุปสรรคได้สหายกับปงทัวเอายังกรุณาหนึ่งยังหนึ่งกรุณาให้ยังหนึ่งสาบโซนอันนึงอันเชียวยังอะไรตัวบานเนี่ยนี่ปะปอดในชีวิตมันตรมแต่ชีวิตบุคคลเป็นแต่ชีวิตชีวิตแต่งูเชียวอัตสัญญาณระบายยังเชียวประชาชนขมายเชียวสังเกตขมายบางครั้งมอบปีเข้มเคืองท่าจิ้มมวยเข้มสำนักมอบปีเข้มมีสังเกตปีให้ยังดังไอสังเกตอเมริกันมีต่ำไล่นกนงกากาปีมวยมุกขมรดเช่นอัดอันยืดโดยระบบรายการโลคอนไซน์เนี่ยอันปีสัญชาติอเมริกันให้ปีเซฟบริอันจีบประชาชนขมายโดยขยมปันใต้ก็มีมุ่ยกับมรดได้ได้เกตรอันทัวร์เอาการทัวร์บาปเลือกขยมเวียบเวียบบะเชียงประชาชนธรรมดาได้มีสัญชาติขมายมีสัญชาติอเมริกันหนึ่งให้ทีปีมกปีการอบรมบอกขยมเวียตรสัจเรื่องแต่มาดองขยมมีสัญญาบัตรในนโยบายขยมมีสัญญาบัตรภายในฉบับให้ขยมใช้ภาษาอังกฤษให้ยังดังในภาษาอังกฤษยังตรการปราจมวยการแตะตองจมวยอันตรายชีพภาษาอันตรายชีพบางจังขยมยุลเอาไว้แต่ขยมมีได้ชีวิตจมีนได้บองโอนประชาพรสขมายกวาดชานกวาดมีนให้บุขยมมีให้ขยมปราให้เขียนกระทาโอ้เอาเนี่ยเซ็งที่เอาบองโอนขมายกวัดกวัดอันกวัดต่อสู้มาเตะตึ้งอันนั้นยังไม่เตอรุ้ยเขียนไม่เตอรุ้ยปีเซ่มาชีวิตเขียนชีวิตจะให้เขียนเขียนต่อสู้มาเตะภายในสมนุกภายในละทิปเจียตาปไตเขียนยอลองปีดำไล่สไรเพียบบางเชียงจิตทอมดาจุ่มพวกเขียนมาไว้แต่เขียนกับปวงเทอร์ไอเมื่อปีกลางมอทอู้เขียนสกรรมปันแต่สภาพการวิจังหายให้เอาไว้เข้มทุกจมพวกเข้มคือตาทอมดาวิ่งไอทอดมาดอมมาการปัญตาโกมีนกาโกมโตรชราอันใดให้เอาไว้แต่เข้มทุกนั้นเข้มทุกนักนงการดักตื่นอารมณ์บางจังมีมกปียังมีทุนเทียนยังเกี่ยวอันเนี่ยประโยชน์ดาวสันเตวิธีต่อสู้มาเตะดาวสันเตวิธียังมีกำลังนักนงทุนเทียนหรือว่ายังยังอันไอปลาอวดบ้านยังตระการปลาการฉลายประเด็นบ่าจำมาในท่าเบอร์ในยุคได้สังเคราะห์ตัวเบอร์รูปเพียบเคยโดยเชี่ยคริสเตจแมนกับปันไตกัญญาเซนเทอรี่นักเพียบโดยเชี่ยสเปียนมุ้ยได้ชอบจิมุ้ยนั่งปัจจัยปรอดขมายแล้วขนมปฏิกรรมชี้จิมุ้ยนั่งสะกุมอันตรายชี้ได้ซาแต่กระตาจำแนกดังเพื่อซานั่งบันไดได้กัญญาเมียนในคราวปฏินี่ได้ชี้สเปียนดับใบอ้อยกิโยลอมปีปัญหานั่งปันมุ้ยเทียดคือตาខ្ញុំបានស្រាវជ្រាវបទនៅប្រវត្តិរបស់កញ្ញាសេងធីរីហើយនេះដោយស្មោះទៅខ្ញុំជួបកញ្ញាសេងធីរីនៅពេលដែលតាំងពីទៅប្រទេសខ្មែរដំបូងនៅអង្គការ Candu ហើយយើងជួបគ្នានៅខាងសមាគមសូដេកូនោះបាទយូរហើយតែឆ្នាំ95ហើយហ្នឹងហើយបាទក៏ប៉ុន្តែតើបទពិសោធន៍បាទបទពិសោធន៍អតីតកាលដែលក្នុងនាមជាកុមាររងគ្រោះនៅក្នុងរបបខ្មែរក្រហមនោះមានផលប៉ះពាល់យ៉ាងម៉េចដែរទៅលើគេហៅថាផ្នត់កំណត់និងសកម្មភាពតស៊ូមតិរបស់កញ្ញាសេងធីរីនេះបាទខ្ញុំមែនតែនអត់ខុសពីប្រជាពលរដ្ឋសាមញ្ញធម្មតាខ្ញុំជាកូនកំព្រាកំព្រាទាំងឪពុកទាំងម្ដាយតាំងពីអាយុខ្ញុំវ័យក្មេងខ្ញុំមានការប៉ះពាល់ទាំងកិច្ចផ្លូវចិត្តខ្ញុំយល់អំពីការប៉ះពាល់ទាំងកិច្ចផ្លូវចិត្តហើយខ្ញុំបាននិយាយច្រើនយើងអាចស្ទះនៅក្នុងភាពនំទេយើងអាចព្យាបាលហើយព្យាបាលជានីតិវិធីខ្ញុំយល់អំពីភាពក្រីក្រហើយខ្ញុំយល់អំពីការតស៊ូហើយខ្ញុំក៏យល់អំពីសំណាងរបស់ខ្ញុំពិសេសខ្ញុំគិតដល់លោកយាយខ្ញុំបានអញ្ចឹងគេមើលខ្ញុំថាអូមើលនៅតែប្រើអីនិយាយខ្មែរមានតុងអង់គ្លេសឬអាមើលទៅដូចឯងប្រើដៃប្រើជើងដូចពួកបរទេសនៅក្នុងការនិយាយប៉ុន្តែបេះដូងខ្ញុំប្រលឹងខ្ញុំខ្មែរសុទ្ធសាតែម្ដងមកពីខ្ញុំយល់សង្គមហើយចាក់ស្ដាយខ្ញុំមានវប្បធម៌ពីខ្ញុំមានភាពកក់ក្ដៅនៅក្នុងការរស់នៅនៅអាមេរិកខ្ញុំមានពួកម៉ាក់ល្អច្រើនខ្ញុំបានឃើញសង្គមច្រើនសង្គមអ្នកមហា
សិទ្ធិសង្គមអ្នកមជ្ឈមបានចូលរួមសាលារៀនដែលគេទទួលស្គាល់ថាវាគួរសមនៅក្នុងពិភពលោកប៉ុន្តែចុងក្រោយអ្វីដែលជាផ្ទះរបស់ខ្ញុំជាអតសញ្ញាណខ្ញុំទាមទារអតសញ្ញាណខ្មែរជាដំបូងហើយមកពីខ្ញុំជួបបានជួបប្រទេសអតីតកាលហើយខ្ញុំគិតថាខ្លួនខ្ញុំសំណាងហើយពេលយើងសំណាងហើយយើងគួរចែករំលែកអ្វីដែលយើងយល់ដឹងអំពីការឈឺចាប់អីហើយបើអាចជួយគេបន្តិចបន្តួចតាមរបៀបដែលមនុស្សម្នាក់ម្នាក់មានគួរធ្វើអានេះជាជំនឿរបស់ខ្ញុំហើយបើអញ្ចឹងធម្មតាអ្វីដែលខ្ញុំធ្វើជាធម្មតាមិនតែខ្ញុំដឹងតាំងពីដើមមកមីងពូខ្ញុំគាត់ចេះខឹងខ្ញុំថាខំយកទៅដល់អាមេរិកហើយថៃបើនៅតែនឹកស្រុកខ្មែរម្នាក់យើងមានជីវិតផ្សេងគ្នាតែពួកខ្ញុំជាធម្មតាបាទខ្ញុំចង់បានដឹងពីអារម្មណ៍ផ្ទាល់បន្តិចនៅក្នុងការតស៊ូរបស់កញ្ញាជាច្រើនឆ្នាំមកនេះឃើញមានពេលខ្លះរងការប្រមាថការទៀនពីខាងអាជ្ញាធរផងហើយនឹងមានមតិខ្លះលើកឡើងឲ្យចោតប្រកាន់រហូតដល់វាយប្រហាររឿងផ្ទាល់ខ្លួនរបស់កញ្ញាជាច្រើននៅពេលដែលដឹងអំពីបញ្ហានេះខ្ញុំជឿជាក់ថាប្រហែលជាបានដឹងហើយអំពីមតិនានារិះគន់វាយប្រហារហ្នឹងតើមានអារម្មណ៍យ៉ាងម៉េចដែរដែលវាទីមួយដែលថាយើងចង់ទៅជួយនៅប្រទេសខ្មែរស្រាប់តែប្រតិកម្មដែលគេទទួលគេត្រឡប់មកយើងវិញហ្នឹងមានលក្ខណៈអវិជ្ជមានបែបនេះបាទការរិះគន់ជាធម្មតាទេហើយពិសេសពេលរិះគន់ពីមនុស្សខ្ញុំគិតថាជាមនុស្សពាលធ្វើឲ្យខ្ញុំអត់មានប្រតិកម្មអីក្រៅពីយល់សភាពការជាធម្មតាប៉ុន្តែខ្ញុំដឹងថាជាខ្ញុំទីមួយជាស្ត្រីខ្មែរហើយទី2ជាស្ត្រីខ្មែរដែលធ្លាប់នៅអាមេរិកអាចមានជាស្ត្រីខ្មែរអាចមានការរើសអើងជាសិនជាអាមេរិកាំងអាចមានភាពចំណែនហើយចំណែននឹងគេអាចយល់លេសថានិយាយខ្មែរអត់ច្បាស់ហើយពីមុនមែនខ្ញុំនិយាយខ្មែរអត់ច្បាស់ចុះខ្ញុំពេលទៅអាមេរិកតាំងពីតូចខ្ញុំរៀនអង់គ្លេសភ្លាមហើយពេលនៅសម័យខ្មែរក្រហមខ្ញុំមានចេះភាសាខ្មែរស៊ីជម្រៅណាហើយកាលនោះយើងអត់អាចជជែកជាមួយគ្នាបានផងនឹងបានអញ្ចឹងភាសាខ្មែរខ្ញុំបានរស់ឯងបានកើតនៅភ្នំពេញមែនហើយបានរស់នៅដល់អាយុ8ឆ្នាំប៉ុន្តែនៅក្នុងពេលវេលានឹងភាសាស្ទះតែម្ដងហើយសំខាន់ណាចំពោះកុមារហើយភាសានោះឯងដែលខួរក្បាលយើងកំពុងរស់រវើកហើយយើងកំពុងស្រូបភាសាប៉ុន្តែក្នុងពេលវេលាដែលយើងស្ទះយើងចង់ទៅថយក្រោយពីព្រោះអារម្មណ៍យើងទីមួយវាមានការប៉ះទង្គិចផ្លូវចិត្តផងបានអញ្ចឹងខ្ញុំត្រូវការរៀនភាសាខ្មែរឡើងវិញពីខ្ញុំត្រឡប់មកនៅក្នុង95ហើយកាលនោះបាក់មែនទែនយ៉ាប់យ៉ាប់ណាស់កាលនោះកាន់តិចទៅកាលនោះខ្ញុំនៅចាំបានកញ្ញាផ្សេងធីរីហៅទឹកក្លុកហៅទឹកក្លុកថាទឹកបុកក្លឹកណាទៅចាំបានបែបភ្លេចខ្លួនឯងហ៎បាទបែបភ្លេចខ្លួនឯងផ្លេចឯកណឹងមិនដែលឥឡូវចាំឲ្យឡើងវិញហើយអូកណឹងយ៉ាប់មែនតែនហើយខ្ញុំត្រូវការរៀនភាសាឡើងវិញប៉ុន្តែអត់មានអ្នកណាគេជំរុញឲ្យខ្ញុំរៀនពីព្រោះទាំងអស់គ្នាគេចង់ស្រូបភាសាអង់គ្លេសពីខ្ញុំធ្វើឲ្យខ្ញុំចង់បើកឱកាសនិយាយអង់គ្លេសជាមួយពួកគាត់ហើយពេលខ្ញុំចូលសង្គមស៊ីវិលហើយពេលខ្ញុំធ្វើកិច្ចការផ្នែកច្បាប់នៅក្នុងក្រុមហ៊ុនឯកជនក៏ច្រើនតែប្រើភាសាអង់គ្លេសបានអញ្ចឹងខ្ញុំរស់នៅប្រទេសខ្មែរក្តីប៉ុន្តែទម្រាំខ្ញុំចេះភាសាឥឡូវថាមានភាពកក់ក្តៅអាចនិយាយគ្នាវាស្រួលបានជាធម្មតានោះយូរដែរពីព្រោះអត់មានអ្វីដែលជំរុញចុះគេច្រើនតែចង់ស្រូបភាសាអង់គ្លេសពីខ្ញុំវិញប៉ុន្តែឥឡូវខ្ញុំស្ទាត់នៅក្នុងការនិយាយជាភាសាខ្មែរហើយខ្ញុំអានហើយទៅវាយជាភាសាខ្មែរអត់មានបញ្ហាទេបាទឥឡូវនេះសូមត្រឡប់មកសំណុំរឿងនៅតុលាការក្រុងភ្នំពេញវិញម្ដងគឺកញ្ញាត្រូវបានចោទប្រកាន់ពីបទដូចថាអុចអាលអីនិយាយរួមថាពាក់ព័ន្ធនឹងខុបខិតនឹងសកម្មភាពក្បត់ជាតិដែលពាក់ព័ន្ធនឹងដំណើរវិលត្រឡប់របស់លោកសំរងស៊ីកាលពីខែវិច្ឆិកាឆ្នាំ2019បាទដូច្នេះហើយនៅក្នុងរបាយការណ៍របស់ខាងគណៈមេធាវីបាទគណៈមេធាវីរបស់សហរដ្ឋអាមេរិកហ្នឹងក
ก็บานสังขัยทางระบายสำนำเรื่องระบอกัญญานังมีนและคณะนโยบายให้แต่ฟื้นรางดำใบบำบัดซึ่งในโครงการตัวบานการกัดได้โดยยุติถอยคนแต่กัญญาเนื้อตายพรังต่อสู้นั่งสำนำเรื่องในเทียดให้กาปีมุ่งเน้นติ๊กกับบานปรับเขยิมได้ท่าการกัดได้นี่ระเบียบโดยจิตชาละเขาดูใช่ไหมดังจังตาไฮฮัตไว้กันในประตอต่อสู้ในโครงสำนำเรื่องในเทียดบัดเขยิมจังเลียดระดังเอาคืนรูปเพียบเอาไว้ได้ยื่นในเชื้อจิตตลุ่มตุลีเอาคืนลำเอ็ดในขนมกาโตตูแต่มาดองไอ้บ้านเลือดจระดางไอ้บ้านแหวงนอนไอ้คนอย่างชุบบ้านไทม์เตียนเจ้าเหม็นเต้นเรื่องนั้นเกิดกระทาผูกวัดอันระบบประการนี้กระทาวิ่งงี้สู้เลยเจ้าเกิดอันเกิดสมานเขาในขนมในทางกิกทาโอ้แล้วเมปะประช่างบานบานกิคลวนไฮสังคมซีวิลแล้วอัศสกรรมให้เมียนสำเร็จเต็มตุยนะสำเร็จใบเขี่ยมแล้วเขี่ยมจูจงกราวยังให้กิกทากรังเก็บเป็นเนื้อเขี่ยมติดเต้เขี่ยมหนึ่งกิคลวนบางเจ้าเคยไอกระซาแต่กิรีบสำหรับอังกนาเมทีวีกิดักชมุกเขี่ยมปีไงมุนกิเอาเด็กแกมาเขี่ยมเอาตั้งตั้งมีทีวีเอาเขียมมีในทักษิริบจอมมุนหน่อยมุนเกิดเกิดไอ้ปรับเขียมทักษิริบตระกาโจตระลากาเกิดท่าโอ้ตั้งตั้งมีทีวีเอาจกเกิดท่ากุ้งตะเขียมอัดเมียนวัตเมียนบัญเชิงการกริบบอกเกิดข้อในขนมหนึ่งไปเขินจกแอนเด็กแกตั้งตั้งมีทีวีเอาจีดไงบุญวิจกาปีปอนมาเผยเขียมบานตัวเด็กแกหรือปรมีนทักไอเมียนเด็กแก่หาเอาชมโจ๊บตลากาประมุ่ยวิจกาปีปีปอนมาเผยหายจะแสดงสาวนากาไงมาเผยประมุ่ยวิจกาปีปอนมาเผยเจียไง Thanksgiving ให้ส้มรำลึกลางเวงอันปีเปรเลียนงเกิดกระทักเขียมหนังกิดคล้วนจีมุ่ยโมกปีเกจองบานรูปเพียบการน้องเกสังคมทาเกหนึ่งเฟอร์เชียนมาจับแต่ระบบอาเซมอาอาซีย u r o p e meeting ประชุมกมปูลนะสตาประเทศนี้ทั้งประเทศหกสับเจ็ดสับเนี่ยปีอาซีพองปียุโรปพองเกหนึ่งตัวเกหนึ่งจับได้เมียนรูปเพียบไอ้เกอันเกสังคมทันนึงหนึ่งเอาไว้แต่เกหนึ่งเมียนเจอรูปเพียบดามวิชกาปีปอนมาเผยบัญชังเกตุกสาวนาคาจงเต๋อเอาเวียบบัมบัดรูปเพียบเกจับได้จับเชิงจมูกจับได้รูปเพียบละอ้อละอ้อจมูกเมดนอนพิภพโลกนั่งบัมบัดเจ้าอารูปเพียบได้เมาจงกรอยไปเรื่องสาวนากากัดตุกดอตรงตรีทมแต่ยังเคยไปมวนหมอกอันนั่งตีมวยตีปีกิจูรุรุชไง Thanksgiving ได้มีสาระสำคัญในสหรัฐอเมริกในขนมกาจุบจุงคณิจกรมกรุซามินในท่ามีนาคิตเตอร์เมอร์ปอร์เมียเน่เกะจับอารามเมนบันเจงในขนมชนำปีปอนมาเพย์นั่งเกะกระทาจิโอกาละออบอกเกะในขนมกาบังบัดละทิปหรือเชื้อชะตาสำลับต่างตรงแต่มาดองนะในกลุ่มพงอันในต่างหามติ๊งติ๊งนั่นแหละบัดแต่มาดองในขนมกาบังการกันในตรงตรีทมนี่ได้ยังเคยปีมวนมองให้เก็บบันบันโจชพวกเขี้ยมเตอร์เอาเขี้ยมก่อนลื้อแต่ตมรุยปอดเมียนเขี้ยมหนึ่งเกจใจเกสมานคอฮัลโหลไปก็ให้จะฮัลโหลไปก็มันเกจคลุนบ่าเจ้าเขียมได้เขียมท่าเขียมจีบมนุษย์มินเนี่ยให้เขียมในขนมจีบเขียมจีบไว้ไว้จ้าเขียมบันต่อสื่อมาเตะแบบนี้ประเด็นบางเขียมคอมจมรุ่นไปชื่อโปรดครองจิตสามสิบชั่วไม่ได้เขียมทวีกาต่อสื่อมาเตะภายในละที่ประชื่อจะตายภายในสิบมนุษย์โอ้บองโอนส้มส้มเงือบชนล้างต่อสื่อมาเตะสกอร์ซิดอันวัตซิดให้กรานเขียมคือลือตำรวยเพียมเขียมกิดคล้วนอันนึงเวียหนึ่งรำรำซ้ายรำลี้อย่าไว้ได้เขียมบานอ่างอภิษาเขียมสามสิบชั้นก็ลองมองโชคมีในซับโซนดำดองเวียอัตเตอร์รวยบานเจงกรานเขียมลือเพียมอัดได้เมียนมาแต่ไซส์ครองพระกำเนิดเขียมท่านเขียมกิดคล้วนเป็นตายเขียมเขียมโยเปรีกิดจดเขียมโยมาหยุดตำรวยเขียมเจนเจสำเร็จสาธารณะท่าเขียมหนึ่งในต่อสอาไว้แต่เขียมบ้านเขียมหนึ่งในต่อสู่ให้มันทำแล้วปนนั่นเองกัญญาแทนแตงเตรียมแดกนะเบอร์เซนจีขนมการอะไรได้
มีการสำรายหรือก็การจับครูนโยตระอาปอนตนิกีตาคือจังตาในขนมพนักกำเนิดนั่งอย่างไม่บานเจนเคยท่าปอนตนิกีนั่งเตรียมครูนโจตอนปีปลุยโดยยืนทรับดังให้ท่าปอนตนิกีในขนมปฏิกรรมเจดังนั้นคือบานในท่าตามระบายการะบบองกาซึ่งมนุษย์นี่นี่ระบบเนี่ยได้ทรับจวบกุกใจมาเว้นนั่งคือการรุนแรงนั้นหลบบ้าจังเอียดขวานนาไม้ให้เมียนอำเภอปกรลุยเมียนเรื่องเครื่องยนต์ขนมน้องชาญให้เมียนกากรบกระทับเพียบไทรทโนระบบอมนุเตเขียวบานจวบจิมวยนั้นไตแตจนจวบปอนตันนิกินเนตโต้หุ่นบานเนตโต้นั่นคือกอดบานรีบรอบอำเภอกาประมาทกาเตียนเตลือเพียบไทรทโนระบบกอดของเนียมจิสตรายไอจีดามโนบ้าการประทุยประธานตระการมีการทลังทลายให้ขนมกาต่อสู้มาเตะระบักยมประสันบาดมีการประทุยประธานให้กฐาโอทเฟอร์ตอันทเฟอร์ตมีนหนังสรุลเตเวียชุกมินในนั้นที่อาจก็อาจเฟอร์บ้านให้ก็มีอุปสรรคบอกปีมีอุปสรรคนึงได้การยิงตระการต่อสู้มาเตะให้การประทุยประธานบอกยมก็เหมือนแมนนกนงในอดบานทลังทลายแดงยมยุลอัมพีมาเตะบอกกงกรุษาคยมอัมพีปุ่มมาสนสารบอกยมกัดขังปุ่มคยมเหมือนเต้นงูกัดขยาลมวยยมคยมอาการน้องอดบานมันเจงอดบานเจงสำเร็จโดยแบบนี้ค่ะเลยเตะจวดเลยกัดดังตาตายเตียงคยมถอยกรอยเป็นให้คยมตรกาทเวไปแต่คยมตรกาทเวนครองการต่อสู้มาเตะปัจจัยนี้จือการประทุยประธานธรรมดาจือการรวมตุกวิธีนี้ประสันบาเกอจูกุกบ้านคยมก็อจูกุกบ้านประสันบาให้เบอร์เคียมโจกุกก็อาจช่วยแจ้งผลลือเตอร์สาธารณชนเอาจุลไทม์ทีสอาจเอาเงินกับพลับดอที่หอจมวยสาธารณชนอันตรายชีวิตจะใส่เคียมทรวงดูในโดยหมายเออทรวงเคียมกวาดจีมหาเศรษฐีเคียมในขนมชนำใบบุญใครนึกขนมชนำมาดองขยมรุ่นนึกขนมเวียดเมียนบรรใต้ขยมก็ทรวงรุ่นนึกกัมพูชียูกราดได้บรรจงอันสภิบการอันขยมอันสภิบการใบนาจีบพิบจำใบขยมไอรูปบานขยมไอรูปบานให้ไปเสกขยมมีนจมเนื้ออันเลอประจิมจ้าขยมมีนจมเนื้อท่าเอาไว้ได้การล้างประสันบาอัดมีการอัดนิยานปีประจิมจ้าอัดไอเตอร์ด้วยไทยประสันบามีการอัดนิยานนึ่งดอพอลเอมุยละอ้อจุ่มปูซาเทระนาจนมันช่างเข้มนักขนมในนั่งเข้มเปเกจับครูนเข้มมาหลงมันไงวันก็เข้มอัดมินตัดสลดเอปุกวัดตัดสลดเชียงเข้มพังปีปลุกจีเรื่องจีกาประทุยประธานนักขนมเกจกาสภิบกาปะบะจังเฮยจอนี่จืออุปสรรคจัดแสดงให้เมียนคือยังชราก็ต่อสู้มาเตะให้กวาดบานจบกุกไอ้เกจเฟอร์บาปไอ้รงตกเชียงเขียงเตียนที่เรื่องธรรมดาที่สภิบการจังไฮเขียงวัดบานเชื่อเรื่องสภิบการนั่งเต๊ะจีริบสภิบการมกจูบเขียงนักครองแตกเขียงนักครองปฏิจิตเขียงเอาไว้แต่เขียงมาไอ้ตัวบ้านเขียงประกาศช่วยตอบอัดเมียนจุบเรื่องจังไกรเขียงมีนจุบเรื่องเต๊ะกลางปีช่วยตอบไอ้เปคลักเข้มเคยปลิศตือจับกัญญาไอจะดามน้องตาโดยตรองอารมณ์ตัวตาขังจมูกนั่งอ้อลูกมันตรีปลิศได้ตืออันตรากุมจับโดยในกลายการไทยนั่งที่บ้านมาแต่ขี้มรื้อในกลายไทยแล้วตามในกลายตามเพลย์โดยใครมุ่งนึกกระปงแต่ฟื้นไลน์ตามเฟซบุ๊กแซบตะกอดมาควอดครูในขนมซูนซาเทระนาไอจะดามน้องบ้านขังปลิศต่างอ้อนั่งที่ได้กอดมาฟื้นยังได้ยังเขียมอันนัดปุกกอดเขียมอันเหมือนตั้งอันจัดนายเขียมอันนัดให้ไปกอดจมรุ่นเขียมโจลานปุ่นลีให้บัดกระจกมาให้เขาเขียมบานจุนโป้ดาวจัดนายเขียมในยี่ทอมดาเขียมเชียงดอยอัดคลังให้อันเชียงให้น้องกอดเขียมท่าโอสมจุนโป้ดาวโลกเขียมเขียมเคยเกิดการโลกเวียบบ่าให้เขียมเคยจังแมนโจเขียมเคยตึกมุกกอดเคยกอดดอกต่างหามคลังกอดเกินกบปุ่งนี่ให้ยิ้มทอมดาปีโปรสเพียบการวิจังหายให้เขียมดังทาง
ก็ขยมบ้านเรียบจำมุนจมวยกรมขยมในวอชิงตันดีซีโดยกรมเจอร์ดกวาดดังเลยให้ดิฉันทากาประทุยประธานบักเขียวเหมือนแมนโจนกนงพิบงงเงดแต่บานกิดมุนแต่มีการริบจอมแม่ปัจจังเขียวโจประจำไงนะโดยพวกกรรมกรโรงจัดนางาเวิลด์เอ้เหมือนสมตัวเหมือนโรงจัดในกรมหุ่นนางาเวิลด์เอ้เขียวจังโจรวมรอดไงได้เป็นแต่โจมาดองมาดองเขียวตระการริบจอมโดยชุดอับสระเขียวมาไอ้สิบมันไอ้บ้านนะเขียวตระการโรเกมมาสิบแปะไอ้เอาเขียวตระการประดอปอร์เมียนเอาเนี่ยกูดังลือมุนประสบามีนไฮท์ไอการล้างกวัดประกาศโยดังให้กบเขียมอายโยดังทำมีนน่ะช่วยสไลเองติ่งตัวนักนงกรรมรักได้เกิดดังลือได้อาช่วยแจ็คเป็นลือไทม์เตียดอ่ะแล้วเขียมจังโยรูเพียบเขียมนักนงการแจ็คเป็นลือให้บำปองสำเร็จระบบปัจจุบันรอดขมาเยื่อได้สมิญสำเร็จได้เขียมอันนี้เขียมเคยจิตตัวนิติระบบเขียมพิเศษนักนงชนะปีปอนมาปีนี้ได้จีโอกาเมียบางเช่นประสิทธิ์บางเหตุการณ์ที่จิตูนิติระบบเขียมให้เขียมหนึ่งโรมโชบายชนายประเดตามกับมรดกได้เขียมเมียนหรือระเบียบได้เขียมเมียนในโครงการต่อสู้มาแต่ปีปลุกเขียมดังทำมีการชื่อจับจราอ่อนหายบองโอนยืงกอดเขียมกอดอัดไอหนี้จีเขียมบ้านเขียมยุลกอดประกาศเตอร์ทัวการในโรงจ้ากอดเมียงโกนกอดประกาศจำเมื่อคืนชีวิตเขียวยิ่งบานเรียบจำเขียวมันมีประเดี๋ยวเขียวมีโกนได้แก่อาชีพบ้านอันนั้นก็เชื่อเหมือนแม่ทักเขียวเบอร์ไอเรียบจำครองระยะเป็น30ชั่วโมงไหมได้แล้วเขียว50ปีชั่วโมงไหมมันเชื่อติ๊กมาดองนั่งแหละบอกสรุปตัวจริงจีสเพียบการนั่งได้อายเอาเขียวชอจูมกอ่ะแล้วเขียมดังทักเขียมโชว์จูมกบรรทายเคยสตรีขมายืนเตียได้แต่กอดเมียนบรรดาโดยเขียมพ้องบรรทายกอดนักตัดโตสุเหมือนเต้ใบเขียมได้อ๋อจ้าเหมือนเต้นอ๋อจ้าเตียห่อลูกสตรีสัตว์ผ้าลูกสตรีปรุงจันท่าอู้มีเคลียร์ยังชราหน้าได้กำปองต่อสู้ให้สัตว์สตรีสมตสาสตรีขมายได้กำปองอ่ะแล้วลุ้นล้อจิ้งเกมแต่มาดองนักนงกาโชว์จูมกนักนงกาเตียนเตียยุติทัวสไรเพียบหนึ่งลัทธิประชาธิปไตยในขนมกัมพูชานี่บาทสมรู้จงกล่าวโดยเฉพาะจอบจมูกนั่งเอาไว้ได้กัญญาเตือนแต่ไปจอบอันใหม่เมื่อนั้นคือตาก็ได้สังคมในปีอนาคตยังไม่ได้ขนมกาต่อสู้เตรียมตีระบบกัญญาดำใบเซตสไรเพียบในการเป็นใจมติในลัทธิประชาธิปไตยในขนมปฏิกรรมปุจิเอให้ตาดำใบสำไรกิจการต่างในบ้านตาตรกากตาไว้คลาได้บัตรยื่นตระการรวมกำลังเขียมอดอายเมียนสำเร็งนำมุยได้อายเฟอร์บานดอกอายเนี่ยสำเร็งเขียมบอกจมูกสำเร็งเนี่ยเซนตีจัดได้ยื่นตระการเมียนเนี่ยโชว์ชูมกไอให้เขียมดังทันนิจิตัวนิตีบอกเขียมนักนงเปรเวเลียนนี่ให้พิเศษนักนงชนะปีปอนมาภายปีได้เขียมเมื่ออังกูบัญชาทัดเชียร์โอกาสเมียมกปีเมียนอันตรายเชียร์เกจกำปองชโลบังไฮไอเนี่ยชโลเป็นลื้อเลืออาซีพิเศษเลือภูมิเมียพิเศษเลือกัมพูชีได้กำปองกันไออาเซียนบันจังเขียมจังชลิดโอกาสนั้นนักนงกาบังรึงสมาร์ตเดย์บอกยื่นแต่งออกเนียนในโครงการดัดเตือนเอายื่นโจรวมจำพวกเขียมจังอ้อยเหม็นแตนมีแต่การปะอะสเพียบกาจีนยุติศาสตร์ในโครงในท่าเอาไว้แต่จีนแอพพลายนโยบายเอาไว้แต่จีนระบบรายการนี่แต่ยังหาทางระบบเหมือนแมนรัฐาภิบาลปิปรูอัดแมนรัฐาภิบาลสลบรถทอมนุนคือเป็นพวกเขียมหาระบบรายการนี้ประชาชนบางกว่าระบบรายการยังอัตตัวกว่าจีนอัตตัวสกอร์กว่าจีนรัฐาทอมรัฐาภิบาลสลบฉบับสลบทอมนุนยังตระการปลายมโยบายมุ่ยติดนักนงกากับปลาเกล้ากับปลาวิทินระบกวัดนักนงกาโจรวมเลงเกล้าช่วยกวนยังตระการปะนักนงกาเถื่อปะหิกานักนงกาถูกกดกรรมนักนงกาดักตื่นร้อมโดยเขียมเตยโจตลาการมาดองร้องเขียมท่านนี่เหมือนแม่นตลาการแต่เขียมอาจจะตัวบานนี่บางเจ้าเขียมนักดาวตัวนังไอเชี่ยยุติศาสนักนงการรำคาญปีพรุ่ยยังเมียนเปรย์บริตาคลายใจแต่ยังอาจเถื่อจังบังเรื่องสมาได้ตมร้อมยังอายจอจาภายในนโยบายบานอันนี้ชื่อจำเนื้อระบบเขียมให้เขียมกำปองอนุวัตตามระเบียบจำเนื้อหนึ่งบ่าสมอคุณกัญญาเซนเตอรี่คลั่งนะบ่าในบานชิดอาการนี้
ดาวบอดสัมผัสดาววิโอเอไปจิกาเพื่อไทยในขนมยุติศาสตร์นี่ในขนมเนยุบายคละได้ตุลาการเกย์ทวีจิตสาธารณะได้อ่อยหายจนสลับหรือบานนกกีเนี่ยคละปราวิติการนั่นคือดำไปไล่ในสันตะกะท้าบังหันปีจุมฮอร์บอกเกย์ในกาเปียไว้ได้จีจุมเนื้อรบอกเกย์บรรดาเข็มดังทางกัญญาเซนเทอรี่ระบาดดอสุดมันเอาไล่สิกได้ไล่กาได้เตรียมจิตสายนุเตขนมเปย์กลองหม้อโดยใช้รูปเพียบปีกลางกลางนี้คือจิการเมื่อได้บังหันแต่ดาวมหาจุนนั่งอันตรายได้บานเคยอย่างปีการณ์ในรบกัญญาเซนเทอรี่ให้มันแบนแต่จีการณ์ในที่คือปัญญาห้าได้เชียนอ้อยเมียนการณ์ในแตงอ่อนนี่สมอกุลสมจุบเรียบเรียบบัดสมอกุล